타인을 좋아하는 이유는 수만 가지를 말하는 네가 자신을 좋아하는 이유는 단 한 개도 말하길 꺼려해. 나는 그 부분이 늘 마음 아팠어. 너는 이따금씩 스스로를 사랑하는 게 세상에서 가장 어렵다는 말을 하곤 했지. TV에 나오는 의사 선생님이나 심리학 책의 지은이들 모두가 나를 사랑하라 는 조언을 하는데 너는 도무지 그 방법을 모르겠다고 고개를 젓곤 했었어. 너는 오늘 하루도 타인의 기대에 부응하려 무척이나 애를 썼지. 너를 스쳐 지나가는 모든 관계에서 좋은 사람으로 남고 싶어서 참 많이도 노력했을 거야. 하지만 세상 대부분의 일들이 그렇듯 모든 일이 네 뜻대로 되지는 않다 보니 너는 큰 상심에 빠져 스스로에게 실망했다고 말했어. 나에게는 그게 세상에서 가장 슬픈 문장으로 들리더라. 나에게 실망을 거듭하다 보면 어느샌가 내가 한심한 존재로 느껴지고 내 행동, 더 나아가 내 존재까지 못마땅해 하다 결국 나는 사랑받을 자격이 없다는 극단적인 결론에 닿기도 해. 자기 혐오는 순식간에 가속도가 붙어. 그런데 더 아프고 무서운 건 뭔지 알아? 너를 아끼는 사람들의 다정한 말들을 믿지 못하게 해. 너는 충분히 좋은 사람이고 사랑받고 있다고 말해줘도 앞에서 그렇게 말해줘서 고맙다고 하지만 속으론 그냥 나 듣기 좋으라고 하는 말이다. 자조하며 생각의 자유를 끊임없이 되풀이해. 그렇게 나를 핥히는 생각 안에 갇혀 스스로에게 크고 작은 상처를 내다 정신을 차렸을 때면 어느새 망신창이가 된 내가 있어. 그런데 있잖아. 너는 이미 사랑이 많은 사람이야. 너 말고 모두에게 늘 아낌없는 사랑을 주잖아. 사랑은 마르지 않는 샘물 같아서 나눠줄 사랑이 있다면 네 안에 남은 사랑은 무한하다는 거래. 그저 네 안에 가득한 사랑이 너에게 스며들게만 해도 자꾸만 새를 불리는 자기 혐오에 싱크홀을 만들 텐데. 스스로를 사랑해주는 쉬운 방법을 내가 알려줄까? 먼저 너와 비슷한 캐릭터를 창조해보는 거야. 옷 스타일, 음식 취향부터 사고방식, 좋아하는 아이돌까지 생생하게 머릿속에 그려봐. 디테일할수록 좋아. 그리고 너를 똑 닮은 그 캐릭터가 바로 지금 네 앞에 와 있다고 상상해보는 거야. 그 캐릭터에게 다가가 말을 걸어봐. 안녕? 왠지 친숙하네. 너는 나랑 비슷한 점이 많구나. 그렇게 너를 닮은 캐릭터의 친구가 되어줘. 혹시 너무 오글거렸어? 그런데 실제로 정신의학자들이 사용하는 내면아이 치료법을 너에게 맞게 각색한 거니까 날 믿어봐. 오늘은 어땠어? 많이 힘들진 않았어? 캐릭터에게 안부를 묻기도 하고 너에게 오늘 있었던 재미있는 에피소드를 나눠봐. 괜찮아. 넌 할 수 있어. 겁먹지 마. 아무것도 아니야. 캐릭터가 상심에 빠져 있다면 응원도 해주기도 하고. 다 괜찮아질 거야. 너무 걱정 마. 다 지나갈 거야. 내가 항상 곁에 있어줄게.
캐릭터의 든든한 버팀목이 되어 슬픔을 나눠지는 상상 속의 짱친이 되어보자. 그러다 이따금씩 아무 말도 나오지 않는 유난히 힘든 날이 오면 말없이 두 팔 벌려서 캐릭터를 꽉 안아줘. 얼마나 고생이 많았냐고. 그 모든 걸 견뎌낸 네가 정말 자랑스럽다고. 그리고 나는 너를 정말 사랑한다고. 사실은 네가 간절히 듣고 싶었던 말들을 캐릭터에게 전하는 동안 나를 사랑하는 법을 몰랐던 네가 스스로를 이미 사랑해주고 있다는 걸 알게 될 거야. 지금 이 시간에 네가 집에 돌아가는 버스 안일지 아니면 베개를 베고 누워있는지 알 수 없지만 괜찮다면 나를 한번 따라해 볼래? 편한 자세로 앉거나 누워서 따라하는 걸 추천해. 나비포옹법이란 실제 트라우마 치료법인데 오늘 너에게 꼭 소개해주고 싶어. 두 팔을 X자로 교차해서 양손을 각각 반대쪽의 쇄골이나 팔 위에 얹어줘. 그리고 눈을 감고 양손을 번갈아 톡톡톡톡 두드려줘. 왼손, 오른손, 왼손, 오른손. 톡톡톡톡. 그리고 내 말을 따라해봐. 오늘도 고마웠어. 나는 너를 믿어. 사랑해. 너는 사랑 그 자체야. 네 안에 이미 충분한 사랑을 더는 썩히지 않기를. 세상이 온통 축축한 지난한 장마철 사이 오늘은 잠시 날이 개었어요. 오랜만에 밖으로 산책을 나왔죠. 푹푹 찌는 여름에 금세 손그라니 땀방울이 맺히기 시작해요. 동네 한 바퀴 걸었을 뿐인데 완전히 진이 빠져버려서 공원이라 하기엔 조그만한 정원 같은 빽빽한 빌라촌인 우리 동네에 딱 하나뿐인 놀이터로 향했어요. 필수 코스처럼 무인 아이스크림 가게에 들러 수박맛 하드도 하나 샀죠. 아름드리 나무 아래 그늘, 자리를 잡고 하드 껍질을 벗겨 입에 물었어요. 달콤한 수박 맛에 열오른 몸이 차차 시원해지자 주변 풍경이 눈에 들어와요. 장마철의 놀이터란 그림의 떡 같은 거라 여겼는데 의외로 아이들이 많네요. 진흙탕에서 얼마나 뒹굴었는지 온몸이 꼬질해진 아이들이 신난 돌고래 소리를 내는데 그 모습이 귀여워 웃음이 나요. 여름이네. 보기만 해도 즐거워지는 계절. 그런데 어디선가 아주 커다란 비눗방울이 날아왔어요. 어린이집 야외놀이 시간인가 봐요. 선생님을 따라 꼬마들이 대왕 비눗방울을 만들고 있네요. 까르륵거리는 꼬마들의 웃음이로 열기구처럼 커다란 비눗방울이 아담한 여름 정원 사이를 두둥실 떠올랐어요. 그리고 가벼운 듯 무겁게 펑 하고 터졌죠.
그리고 그 비눗방울에서 저는 오로라를 보았어요. 저에게 오로라란 언젠가는 꼭 보고 싶지만 기약은 없는 것. 지금 해야만 하는 일들에 늘 후순위로 밀리는 막연한 행복 같은 거였어요. TV 예능 속에서 오로라를 보고 이건 꼭 보고 죽어야겠다는 다짐을 했던 밤, 오로라를 보러 가는 꿈을 꿨었죠. 커다란 캐리어에 한가득 짐을 싸서 설레는 마음으로 막 집을 나서려다 무심코 시계를 보았을 때 곧 비행기가 떠오를 시간이라는 걸 알아버리는 꿈? 현관문을 열어보지도 못한 채 한 손은 여전히 묵직한 캐리어 손잡이를 쥐고서 행복해질 수 있는 기회를 바보같이 놓쳐버렸다고 자책하며 잠에서 깼던 기억. 지금은 돈도 없고 시간도 없다는 지극히 현실적인 이유로 다들 이렇게 사는 거겠지 지냈는데 꿈속에서조차 볼 수 없었던 그 오로라가 생뚱맞게 비눗방울로 소환될 줄이야. 오로라와 비눗방울의 간극에 내가 생각해도 억지 아닌가 싶어 픽 하고 웃음이 나오려는데 문득 이런 생각이 들었어요. 행복을 멀찍이 저 어딘가에 두고 지금 내가 존재하는 여기를 그저 그렇게 대하는 게 결국 누구의 손해일까? 나는 눈에 보이지 않는 행복을 바라다 점점 불행해지는 삶을 바라는 걸까? 꼬마 아이들이 다시금 대왕 비눗방울을 띄웠어요. 솜사탕 같은 구름 가까이 몽실몽실하게 떠다니는 커다란 비눗방울을 찬찬히 바라봤어요. 투명하고 얇은 표면 위로 신비롭고 영롱한 오로라빛이 선연히 그리고 부드럽게 일렁이고 있었어요. 저는 오로라를 봤다고 믿기로 했어요. 남들이 뭐라 하든 내가 봤다고 생각하면 그만 아닌가요? 나는 평범한 일상 속에서도 오로라를 보는 사람. 그래서 지금 이 순간 나는 정말 행복하다고. 연약한 비눗방울은 이내 터져버렸지만 괜찮았어요. 오로라야 언제 어디서든 다시 소환하면 되니까. 나뭇잎 사이로 더운 녹색 바람이 기분 좋게 불어오네요. 어느새 녹아 없어진 수박맛 하드가 입가에 차갑게 남았어요. 오로라 맛이었다. 아, 이렇게 또다시 행복해져 버렸네요. (2층) 나의 정사각형 방. 침대 하나와 책상, 책장 하나, 낮은 옷장, 두꺼운 커튼으로 가린 작은 창문. 이곳은 나의 세상이자 성이고 요새야. 커튼을 걷어본 지는 한참 오래. 늘 어둠만이 가득한 이 공간은 나만이 볼 수 있는 환상의 빛이 있어. 이곳에서라야 불안이 없었지. 상처를 받지도 않고 줄 수도 없어. 사랑을 할 필요도 받고자 애쓸 필요도 없어. 억지로 웃어야 할 이유도 행복하기 위해 발버둥 칠 이유도 없어.
별 쓸모도 없으면서 부서지기는 쉬운 유난스러운 파손주의 물품처럼 이 정사각형 박스 안에서 나는 어디로 배송이 될까? 어디서든 반가운 택배 상자는 아닐 것 같아서 붙이기도 전에 눈치를 봐. 난 어두운 이 정사각형 방에 갇힌 걸까? 아니면 날 가둔 걸까? 어느 쪽이든 나는 밖으로 나가는 법을 잊어버렸어. 아마도 밤일지 모르던 어느 날, 언제나처럼 어두운 정사각형 방에 창문이 덜컥이는 소리가 났어. 요즘은 배관을 타고 올라오는 변태도 있다잖아. 순간 훅 두려워져서 이불을 꼭 끌어안고는 정사각형 방 가장 구석진 곳에서 몸을 웅크렸어. 그런데 가만히 들어보니 푸드덕거리는 날갯짓 소리와 짹짹 옅은 새의 지저김이 들리는 거야. 그 소리는 꽤나 오래, 그리고 아주 가까이에서 들리고 있었어. 혹시나 새가 창문 틈에 끼인 건 아닐까 걱정이 된 난 창가로 다가가 보았어. 먼지 쌓인 두꺼운 커튼을 천천히 열자 봉인된 빛이 한 뼘 두 뼘 비집고 들어오기 시작했어. 밤 8시쯤은 됐을 줄 알았는데 아니었나 봐. 창문에서 쏟아지는 강렬한 오후의 햇빛에 두 눈이 저절로 찡그러졌어. 빛반사가 조금씩 옅어져 눈부심이 사라지자 창문 턱에 걸터 앉은 작은 참새 한 마리가 보였어. 어두운 정사각형 방, 네모난 작은 창문 속에 어느새 푸르게 변한 뒷산이 있고 파란 하늘과 한껏 키가 올라온 가로수가 있고 귀엽게 짹짹이는 작은 참새가 있어. 극사실주의 화가들이 비현실적으로 아름답게 그린 캔버스 화를 보면 이런 느낌일까? 이 그림 같은 순간을 찍고 싶어서 침대 위에 있던 핸드폰을 들었는데 푸드덕. 참새가 네모난 창문을 떠나 바로 앞에 선 가로수로 자리를 옮겨버린 거야. 작은 탄식이 나왔지만 여전히 가까이에 있던 참새를 아쉬운 대로 찍어보자는 생각에 참새가 놀라지 않도록 조용히 창문을 열었어. 내가 얼마 만에 창문을 열었는지도 깨닫지 못할 만큼 참새를 찍기 위해 온 신경을 쓰고 있는데 다시 참새가 나뭇가지에서 날아올랐어. 이번에도 놓칠까 두 손을 뻗고 필사적으로 사진 촬영 버튼을 연달아 누르는데 불싸. 2층 내방 창문에서 1층 화단으로 핸드폰이 툭 떨어져 버렸어. 망했다. 하필 운도 없지. 나는 늘 운이 없었지. 그러게 왜 평소에 안 하던 짓을 해서 이 사단을 낸 걸까? 습관성 자기 비하가 터져 나왔지만 손 놓고 있을 순 없었어. 화단 어딘가에 처박힌 내 핸드폰을 찾아야 됐거든. 정사각형 방 안에 내게 유일한 세상과의 접점이었으니까. 대충 아무거나 걸쳐 입고 마스크와 모자로 얼굴을 꽁꽁 가린 채 무겁게 닫혀있던 현관문을 열었어. 계단을 내려가고 하단을 뒤지는 동안 나의 목표는 딱 하나였어. 눈에 띄지 않게
내가 왔다 간 흔적 없이 다시 나의 정사각형 방으로 돌아오는 것. 눈 한쪽으론 땅을 훑고 눈 한쪽으론 주변을 살피는데 습한 바람결에 분홍꽃 이파리가 내 눈앞으로 날아오는 거야. 바람이 불어온 쪽을 돌아보니 눈이 부시게 쨍한 핫핑크 나무가 있었고 하단에 떨어진 핫핑크 꽃잎들 사이로 내 핸드폰이 보였어. 나는 한달음에 달려가 핸드폰을 주웠고 함께 딸려오른 핫핑크 꽃잎을 후 하고 날려보냈지. 어째선지 핸드폰은 액정 하나 깨지지 않았더라. 이 나무가 충격을 흡수한 것 같아. 운이 좋았어. 정말 다행이야. 아, 근데 나 방금 전까지 운이 없다고 툴툴댔었는데? 나는 이 고마운 나무가 궁금해져서 이미지 검색을 해봤어. 이름은 배롱나무. 스스로 꽃을 피우고 떨구면서 꼬박 100일 동안 꽃이 펴서 백일홍으로 불린대. 아무리 길어도 한 달을 못 가는 다른 꽃들에 비해 여름 내내 만개하는 핫핑크 배롱나무는 개화와 낙화를 반복하며 3개월이 넘게 살아간대. 탄생과 소멸을 조절해 긴 꽃을 피우는 나무라니 비현실적으로 아름다운 얘기잖아? 나는 두 눈으로 배롱나무를 올려다보았어. 은하수 전구를 걸친 크리스마스 트리처럼 핫핑크색 꽃, 초록색 잎사귀 끝마다 반짝이는 햇빛이 매달려 있었어. 나는 핸드폰을 들어 배롱나무를 찍었어. 카메라의 찰칵찰칵 소리에 사진첩이 한 칸 한 칸 핫핑크색으로 퍼져가기 시작해. 그런데 정말 아쉬운 게 뭔지 알아? 참새 사진은 단 한 장도 못 건졌다는 거야. 처참하게 흔들린 망한 사진들만 한가득이더라. 참새는 그저 나에게 바깥 세상을 보여주고 싶었던 하늘의 기별이었나 봐. 어둡고 작은 정사각형 방 밖에 핫핑크의 세상이 널 기다리고 있다고. 지금껏 낙하 중이었지만 다시 개화할 수 있다고. 겁이 많은 내가 세상 밖으로 나올 작은 계기를 주고 싶었던 걸까? 덕분에 나는 오랜만에 바깥 세상이 참 예쁘단 생각을 한 것 같아. 코로 깊게 백일홍 꽃향기를 들이쉬다 생각했어. 검은색의 내가 핫핑크는 못 되더라도 보라색은 될 수 있지 않을까? 어딘가 있을 목적지를 향해 늘 쉬지 않고 걸었던 것 같다. 똑같은 풍경의 연속인 지난하고 지루한 길을 걷다가 짙고 자욱한 안개에 한 치 앞도 보이지 않는 모호한 길을 걷다가 발에 채는 게 쓰레기뿐이어서 피하고 싶은 더러운 길을 걷다가 칠흑 같은 밤이라 모든 게 낯설고 무서워지는 어둑한 길을 걸었다. 어떤 날은 10,000보를 넘게 걷고 어떤 날은 100보를 채 넘기지 못했지만 조금도 쉬지 않았던 이유는 멈추는 것에 대한 두려움이었다.
다른 사람들은 달리기 시작했을 거야. 지금도 늦었어. 절대로 쉬어서는 안 돼. 사실은 한 번도 실체를 본 적이 없는 가상의 경쟁자를 의식하며 아주 천천히라도 걷고 있어야 묘하게 안심이 됐다. 그러다 온통 깜깜했던 밤, 미처 발견하지 못한 돌부리에 발목을 크게 접질렀다. 다시 일어나 걸어보려 했지만 몸이 따라주질 않았다. 경쟁자들과 거리가 더 벌어질까 두렵기도 하고, 이렇게 가만히 있을 때가 아닌데 조바심도 나고, 부주의했던 내가 원망스러웠지만 어쩌겠어. 이 상태로는 도저히 걸을 수가 없는 걸. 가만히 발목을 보고 있는데 눈앞이 뿌옇게 흐려졌고, 힘없이 자리에 주저앉자 눈물이 따라 주르륵 흘러내렸고, 울음은 터진 둑처럼 걷잡을 수 없이 쏟아지기 시작했다. 사실은 너무 지쳐 있었다. 힘들었다. 왜 계속 걸어야 하는지, 도대체 언제 끝이 나는 건지, 그 끝이 아름답긴 한 건지, 세상이 이끄는 방향대로 성실히 걸어왔는데 지금 내게는 무엇이 남은 건지. 하나부터 열까지 아무것도 모르겠다. 걷다가 마주한 게 허무함이라 다시 앞으로 걸어갈 용기가 나지 않았다. 주저앉은 김에 벌렁 검은 하늘 쪽을 보며 등을 대고 누웠다. 바짝 깎은 손톱처럼 얇고 흰 초승달이 홀로 덩그러니 떠 있었다. 오랜만에 누운 자세가 너무 편안해서 깜빡 잠이 들었나? 창백한 초승달이 노랗게 차오르더니 온통 깜깜한 밤에 노란색 음영을 만들기 시작했다. 희미한 달빛에 본래의 골격이 드러난 땅은 무한한 길들의 세계였다. 층층이 가지각색으로 수많은 길들이 있었다. 이 세계를 살아가는 모두에게 주어진 자신만의 길. 우리는 같은 길 위에서 경쟁 중이라고. 누군가 앞질러 가면 누군가는 도태되는 거라고. 세상의 잔소리를 아무 의심 없이 진실로 받아들였지만 달빛에 비추인 세계엔 세상 사람들의 수만큼 길이 있었다. 모두가 처음이라 낯설고 두려운 마음으로 뚜벅뚜벅 자신만의 길을 걷는다. 우리는 아주 어릴 때부터 토끼와 거북이 동화를 보고 운동회에서 달리기 경기를 하며 모두가 같은 트랙 위에 있다고 세뇌되었던 건 아닐까? 인생이라는 길의 모양은 육상 경기장이 아닌데 말이다. 모두가 출발선과 결승선이 다른 각자의 목적지를 향해 가본 적 없는 길 위에 있다. 그러므로 우리들은 각자의 자리에서 자신만의 최선을 걸어 나가면 되는 것.
왔던 길을 돌아가도 뱅글뱅글 길을 헤매도 다 괜찮다. 세상에 유일한 오직 나만의 길이니까. 노란 초승달이 은은히 내리고 있었다. 이렇게 잠시 누워 있어도 좋다고 말해주듯이. 나는 자장가 같은 허밍을 흥얼거리다 오랜만에 편안한 잠을 잤다. 저기 보이는 높은 산, 거기 어딘가 심어진 큰 밤나무에 고슴도치 한 마리와 아기뱀 한 마리가 살고 있었어요. 같은 나무에 사는 둘이지만 서로 마주친 적은 없었죠. 고슴도치는 밤나무의 굵은 뿌리 밑 깊은 굴 속에 살았고, 아기뱀은 밤나무의 기둥, 오래전 딱따구리가 파놓은 구멍에 새로 이사를 왔기 때문이에요. 고슴도치가 아기뱀의 존재를 알아챈 건 여름 장마의 끝에 먹이 사냥을 나선 후부터예요. 많은 비가 쏟아진 다음이라 땅 위에 잔뜩 올라와 있을 지렁이와 달팽이 생각에 고슴도치는 잔뜩 신이 나 있었어요. 지렁이와 달팽이를 잔뜩 잡아먹어야지. 그런데 어쩐 일인지 지렁이와 달팽이가 하나도 보이지 않았어요. 이상하다. 지렁이, 달팽이가 이렇게 없을 리가 없는데. 고슴도치가 고개를 갸우뚱하는데 저 멀리 아기뱀 한 마리가 보였어요. 반짝이는 비늘을 살랑거리며 아기뱀은 보이는 족족 지렁이와 달팽이를 잡아먹고 있었어요. 아기뱀의 사냥 속도가 너무나 빨라서 고슴도치가 아무것도 잡지 못한 거예요. 저 아기뱀 때문에 내가 먹을 게 없었잖아. 그렇다면 너라도 잡아먹어야겠다. 화가 난 고슴도치는 아기뱀의 뒤를 쫓아갔어요. 배부른 아기뱀이 느릿느릿 움직여서 다리가 짧은 고슴도치에겐 참 다행이었어요. 마침내 고슴도치는 아기뱀이 나무 기둥에 사는 걸 보게 되었죠. 우리 집 위에 사는구나. 아기뱀이 잠들었을 때 몰래 가서 잡아먹어야지. 고슴도치는 다짐했어요. 다음 날이 되자 고슴도치는 짧은 다리로 청청 창창 아기뱀의 집에 올라갔어요. 살그머니 고개를 내밀어 나무 구멍 안을 살폈죠. 입구 쪽엔 어제 잡아온 지렁이와 달팽이들이 있고 더 깊은 안쪽엔 따리를 튼 채 잠들어 있는 아기뱀이 보였어요. 아주 맛있어 보이는군. 군침이 돈 고슴도치가 조심조심 아기뱀에게 다가간 바로 그때 바삭 마른 나뭇잎이 밟히는 소리가 났어요. 그 소리에 잠들어 있던 아기뱀이 깨어나고 말았어요. 누구야? 고슴도치는 어차피 들켜버렸으니 아기뱀을 겁먹게 만들어 보자는 생각에 동그랗게 몸을 말아 날카로운 가시를 세웠어요. 아기뱀은 고슴도치에게 말했어요. 나는 널 공격하지 않아. 진정해. 어떻게 여기에 들어온 거야? 침착한 아기뱀의 모습에 당황한 고슴도치는 아기뱀을 향해 소리쳤어요. 네가 먹이를 다 사냥해서 내가 먹을 게 없어. 그러자
아기뱀이 부드럽게 말했어요. 그랬구나. 나 혼자만 있는 줄 알고 그랬어. 미안해. 우리 같이 나눠 먹자. 아기뱀은 모아두었던 지렁이와 달팽이를 고슴도치에게 나누어 주었어요. 고슴도치는 엉겁결에 아기뱀의 지렁이와 달팽이를 받아들었어요. 다음에는 내가 더 많이 줄게. 상냥한 아기뱀의 배웅을 뒤로하고 고슴도치는 빠르게 집을 나왔어요. 이왕 이렇게 된 거 오늘은 지렁이랑 달팽이만 먹고 내일 꼭 아기뱀을 잡아먹어야지. 하지만 다음 날도 또 그 다음 날도 고슴도치는 아기뱀을 잡아먹을 수 없었어요. 아기뱀은 고슴도치를 위해 매일매일 싱싱한 먹이들을 한가득 잡아주었거든요. 고슴도치는 아기뱀에게 물었어요. 아기뱀아, 너는 왜 자꾸 나를 챙겨주는 거야? 아, 그게 나는 우리 엄마가 떠나고 혼자 남아서 항상 무섭고 외로웠거든. 근데 네가 밤나무에 같이 산다고 생각하니까 덜 무섭고 덜 외로워서. 아기뱀의 이야기를 들은 고슴도치는 슬쩍 자기의 속마음도 털어놓았어요. 사실은 나도 외로웠어. 가시 때문에 내가 가까이 가면 모두가 날 피했거든. 내 가시가 아프대. 그랬구나. 그런데 난 너의 가시 때문에 네가 멋지다고 생각해. 너도 외롭다면 우리 서로에게 친구가 되어줄까? 친구? 그래. 고슴도치는 아기뱀의 제안이 기뻤지만 사실은 겁이 났어요. 혹시 아기뱀도 내 가시 때문에 날 싫어하게 되진 않을까? 그래. 내가 아기뱀을 잡아먹기 전까지만 친구로 지내보지 뭐. 고슴도치는 마음 한편에 여전히 못된 생각을 남겨둔 채 아기뱀의 친구가 되기로 했죠. 고슴도치와 아기뱀은 언제나 함께였어요. 산딸기 찾기 놀이를 하기도 하고, 낙엽 아래에서 숨바꼭질 놀이를 하기도 하고, 옅은 계곡물에서 첨벙첨벙 수영을 하기도 했죠. 둘은 고슴도치의 가시만큼 거리를 두고 서로의 곁을 늘 지켰어요. 뾰족한 밤송이가 연그러가던 어느 가을이었어요. 드르르 드르르 숲속의 고요를 가르는 갱음이 들려왔어요. 이윽고 고슴도치와 아기뱀의 밤나무가 뒤흔들리기 시작했어요. 쿵쩍 쿵쩍. 잠시 후 다급한 목소리로 아기뱀이 고슴도치의 집으로 찾아왔어요. 도와줘! 우리 집이 사라지고 있어! 놀란 고슴도치는 얼른 굴 밖으로 나가봤어요. 볼목꾼들이 커다란 밤나무를 잘라내고 있었어요. 아기뱀의 집이 있는 나무 기둥을 말이에요. 안 돼요! 하지 마세요! 아기뱀이 벌목꾼에게 다가가자 벌목꾼은 아기뱀을 들어 바닥으로 던졌어요. 그 모습을 본 고슴도치는 화가 났어요. 한껏 가시를 올려 벌목꾼의 다리로 돌진했어요. 벌목꾼은 고슴도치를 축구공 차듯 발로 뻥 차버렸어요. 땅바닥에 내동댕이 쳐진 고슴도치와 아기뱀은 그렇게 정신을 잃었어요. 어느새 숲은 다시 고요해졌어요. 아기뱀은 따끔한 느낌에 다시 정신이 들었어요. 고슴도치가 가시로 톡톡 아기뱀을 깨운 거예요. 커다란 밤나무는 통째로 사라져 있었고 매끈하게 깎인 나무에 밑동만 남아 있었어요.
아기 뱀은 펑펑 울기 시작했어요. 이제 나는 어디에서 살지? 엄마도 없어지고 이제 집도 없어져 버렸어. 나에게 소중한 것들은 결국 다 사라져 버려. 구슬피 우는 아기 뱀을 보니 고슴도치의 마음도 아팠어요. 다가가 아기 뱀을 위로해주고 싶었지만 가시 때문에 그럴 수가 없었죠. 아기 뱀아, 내가 있잖아. 나랑 함께 살면 되지. 정말? 그게 가능할까? 그럼 우린 친구잖아. 그리고 나무 밑동은 살아있으니 내 집도 아직 남아있을 거야. 다행이었어요. 고슴도치의 말대로 밤나무 밑동에는 굴이 남아 있었어요. 이것 봐. 내 말이 맞지? 고슴도치는 아기 뱀을 향해 환하게 웃었어요. 그러고는 왼쪽에 박힌 가시를 뽑기 시작했어요. 그래, 고슴도치야. 하지마. 아니야, 나 괜찮아. 정말 괜찮아. 아기 뱀에게 작은 긁힘도 없도록 밋밋한 속 피부만 남을 때까지 고슴도치는 왼쪽 가시를 뽑고 또 뽑았어요. 하늘이 높아졌고 차가운 바람이 불었어요. 겨울이 오고 있었어요. 두 친구는 올해의 마지막 먹이 사냥을 나갔어요. 사이좋게 먹이를 나누어 먹고 통통해진 배를 자랑하며 웃었죠. 그러고는 밤나무 뿌리 밑 깊고 아늑한 굴 속으로 향했어요. 고슴도치 가시는 한 번 뽑히면 다시 자라지 않아. 그러니까 아무 걱정 말고 편히 자. 동그랗게 다리를 튼 아기뱀 옆에 가시 반쪽만 남은 고슴도치가 누웠어요. 고슴도치와 아기뱀이 나란히 맞닿아 있네요. 유리처럼 시원하고 매끄러운 아기뱀의 비늘 감촉을 느끼며 고슴도치는 행복하게 눈을 감았어요. 긴 동면이 끝나고 내년 봄에 함께 눈을 뜰 그날을 기다리며.